날씨도 점점 더워져서 그런지 요즘은 다들 게임 선풍기 쓰던데 나도 하나 장만해볼까? 그래서 준비했지. 언제 어디서든 작지만 강하고 조용한 선풍기. 벽걸이 미니 선풍기를 소개합니다. 책상에 올려도 걱정 없는 사이즈. 책상에 자리가 없다면 벽이나 가구에 부착하여 사용 가능. 풍량이나 각도도 자유롭게 조절 가능. 심지어 강력한 바람이라도 저소음으로 작동한다고요. 이보다 더 다용도의 개인 선풍기가 있을까요? 프로필 링크에서 구매하실 수 있답니다.